南投縣政府這當當在國姓鄉、國道6號、國姓交流道底下開發，橋聳雲天个陸吊工程。福龜村北沿宮堵好位在入口个位所，為著利便大型遊覽車停車，促進地方發展。社區發展協會摎廟方得著共識，爭取經費，愛在脣頭做停車環境。毋過，北沿宮這搭土地起先買時節係登記在該時節主委个名下，這下無法度拿著佢个通知書，造成地方當無奈何，當驚地方發展會因為恁樣受著阻礙。 國姓交流道高架橋下，陸吊公園大體都會做好了，為著配合遊覽車个停車，還過人客个需求，福龜社區發展協會舊年就爭取了300零萬經費，愛來改善便所同停車場。結果錢有了，煞無土地所有人个同意書，煞做毋成了。 今年佢閣報，若是猶未轉同意書吼，因為咱無較無簡單吼，來請一寡經費吼，欲來共咱地方吼建設這个停車場，佮改善這个便所吼，咱配合咱橋聳雲天吼，予這个觀光客來遮使用吼，就卡落這个無轉同意書。 北沿宮脣項大概有5分地，該央時買該下，因為無辦法登記分廟方，暫時登記到該央時主委个名下。毋過這下地方發展，愛土地个同意書，煞因拿毋著，停動毋得。經過管理委員會討論過後，決定愛打官司來解決問題。 像目前啊，都實在無法度啊。佢攏總毋摎人見面，這同意書啊，都得毋著。佢在北沿宮一定愛提出告訴，吼，正有法度爭取𫣆後背陸陸續續个建設。 北沿宮管委會表示，因為這下疫情較得了，係講陸吊公園開放參觀，定著會有異多人客愛用著便所，地方項當需要來改善歸个環境，係講前主委還做毋得配合，會先請鄉个調解委員會來處理，希望有好圓滿个解決。客家新聞李鳳琪南投報導。